안녕하세요. 몽작가입니다. 오늘은 고들츠 프로젝트 자소서 쓰기 꿀팁 10가지를 방출하려고 해요. 합격 자소서를 예시로 들었으니까 오늘 잘 보면 좋은 결과 있을 거예요. 바로 들어가 볼게요. 첫 번째는 자소서는 러브레터다 입니다. 자소서가 왜 러브레터지? 사랑하는 여자가 이렇게 물어봤다고 가정을 하죠. 오빠는 내가 왜 좋아? 이렇게 물어봤는데 여러분들 어떻게 대답하겠어요? 1번 이렇게 대답하는 거예요. 네가 돈이 많잖아. 2번 너는 머리는 별론데 몸매가 예쁘잖아. 3번 니네 아빠 잘 나가잖아. 나한테 뭔가 떨어지는 게 있겠지. 자, 몇 번 고르셨어요? 대부분 뭐 4번 골랐겠죠. 미쳤어요? 이렇게 얘기하겠죠. 실제로 자기가 사랑하는 사람한테 이렇게 대답하는 사람은 없을 거예요. 기업에 가서도 마찬가지예요. 자소서를 쓸 때, 면접을 볼 때 지원 동기를 물어요. 우리 회사에 왜 지원했죠? 대부분 우리가 지원한 동기는 두 가지 아닌가요? 하나는 돈 많이 줘서요. 두 번째는 뭐예요? 그나마 이 기업이 내가 갈 만한 기업이더라고요. 둘 중 하나잖아요. 근데 우리는 실제로 그렇게 쓰면 안 되죠. 어떤 걸 해야 돼요? 상대방이 듣기 좋은 말, 그 회사를 대표하는 사람들이 좋아할 말을 해야죠. 그리고 그 첫 번째가 자소서잖아요. 그래서 자소서는 러브레터예요. 그 사람들에게 내가 어떻게 쓰면 마음이 좀 다가갈지, 그 사람의 마음을 얻을 수 있을지 그걸 고민해서 써야 돼요. 그래서 우리는 자소서를 자소설이라고 하는 거예요. 그러면 진짜 내가 너무 이 회사에 가고 싶다 이렇게 쓴 사람도 있겠지만 저는 지금 대부분의 경우를 얘기하는 거예요. 그러면 내가 갖고 있는 이 거짓말을 얼마나 그럴듯하게 진짜처럼 쓸까 예시를 한번 보도록 하죠. 헤드카페를 유통인의 꿈을 하고 했어요. 어린 시절부터 슈퍼를 운영하신 아버지의 영향으로 항상 같이 일하시는 분들의 생기 넘치는 모습과 함께 왔습니다. 그렇게 자연스레 아버지 일을 돕는 시간이 많아지다 보니 여러 가지 마케팅 전략 또한 어깨너머로 배울 수 있었습니다. 가격 할인은 어느 선까지 해야 하는지, 계절별 상품은 어느 시기에 배치를 해야 하는지, 고객의 관심사에 맞춰 진열대에 넣는 물건들이 어떻게 다른지 저에겐 하나하나가 심리 플레이이고 재미였습니다. 그리고 그렇게 매출액이 달라지는 모습에 유통인으로서의 꿈을 키워나갔습니다. 물류국에 들어와서 학업을 진행하던 중 지난 11월 GS 편의점의 유통 프로세스에 대한 프로젝트를 학교에서 진행할 기회가 있었습니다. GS 리테일에서 슈퍼와는 비교도 안 될 정도로 많은 부분을 신경 쓰고 또 전략을 짜고 시행하고 있음을 알게 되었습니다. 그때 이후로 GS 리테일의 인재가 되고 싶어 독립을 시작했습니다. 아버지의 도움을 벗어나 대형마트에서 방학 때마다 아르바이트를 하면서 영업 현장 전술과 논리적 전략 능력을 배우려 노력했습니다. 한 달에 2권을 목표로 매년 24권의 경제 경영 서적을 읽으면서 이론을 현장에 접목하려 했었습니다. 더 공부하고 더 성장하면서 GS 리테일의 부가가치 인재가 되겠습니다. 자, 여러분 보세요. 자, 여러분 같으면 이 자소서를 읽고 나서 내가 면접관이야. 합격을 한 자소서예요. 질문을 던질 때 어떤 질문을 던지겠어요? 이 부분 한번 보세요. 매년 24권의 경제 경영서적을 읽으면서 자, 여러분들이 면접관 같으면 어떻게 질문하겠어요? 자, 지금 본인이 읽은 경제 경영서적 읽은 책 제목 전부 다 말해보세요. 이렇게 질문하겠어요? 아니면 본인이 읽었던 경제 경영서적 중 가장 기억에 남는 책 한 권에 대해서 얘기를 하거나 아니면 그 책에 나왔던 이야기 중 가장 인상 깊었던 이야기를 한번 들어볼까요? 이런 식으로 질문을 던지겠죠. 그러니까 여러분들은 실제로 24권을 전부 다 읽을 필요가 없다는 겁니다. 내가 정말 이걸 써야 돼. 이걸 내야 돼. 그럼 이렇게 써놓고 한두 권은 정말 서점에서 책을 산 다음에 딸딸 외울 정도로 봐야 돼요. 그리고 그 질문에 나오잖아요. 답하는 거예요. 그럼 합격하는 거죠. 이 친구도 이렇게 해서 합격한 친구예요. 무슨 말인지 알겠죠? 하나 더 볼까요? 자, 아버지와의 약속. 이것도 제가 한번 읽어보도록 할게요.
초등학교 3학년 때부터였습니다. 부모님이 운영하시던 구멍가게를 제가 보는 일이 잦아졌습니다. 그때부터 지금의 제법 큰 마트를 운영하기까지 부모님께서는 아침 6시, 가게를 여는 것과 밤 11시, 가게 문 닫기를 단 하루도 빠지지 않았습니다. 그러면서 아버지께서 늘 하셨던 말씀이 있었습니다. 다른 사람과의 약속을 지키지 못하는 사람은 자신의 미래를 약속할 수 없단다. 아버지의 소신과 성실성을 배운 저는 곁에서 보고 배운 경험을 토대로 물리학과에 진학했고 매출을 올릴 방법과 마케팅 전략을 배우기 위해 힘썼습니다. 그러던 중 GS 리테일에서 견학할 기회가 있어 훨씬 더 넓은 소비시장과 마케팅 시장이 있음을 알게 되었습니다. 이후 부모님의 마트를 벗어나 대형마트에서 다양한 구역에서 일하면서 현장 경험을 쌓고 경제 경영서적을 읽으면서 경험과 이론을 체계화하는 데 힘썼습니다. 아직 경험으로 경력을 따라잡을 수는 없겠지만 신입의 패기로 GS 리테일의 유통 인재가 될 수 있도록 최선을 다하겠습니다. 어때요? 지금 보면 소재는 아까랑 똑같아요. 제가 여기서 말씀드리고 싶은 거는 자, 첫 번째가 합격 자소서고 이 합격 자소서 이야기를 토대로 새롭게 각색을 해봤어요. 근데 딱 보면 GS 리테일을 빼고는 아까랑 똑같은 글인가 생각을 하지 못할 정도예요. 이 말은 그건 뭐냐? 여러분, 내가 어느 기업에 들어가고자 한다. 그리고 비슷한 직무에 하고자 한다. 합격 자소서들을 찾아보세요. 이 구직 사이트에 들어가면 기존 샘플 자소서들이 많이 있거든요. 보세요. 합격한 자소서들은 다 이유가 있어요. 그리고 그 글의 짜임새를 한번 보세요. 아까 합격 자소서를 보고 제가 지금 새롭게 각색을 해본 거예요. 전혀 비슷한 걸 같지 않잖아요. 근데 그렇게 퀄리티가 떨어져 보이질 않죠. 여기에 제 이야기, 그리고 이 지도를 받았던 학생의 이야기를 넣어봤거든요. 그럼 또 새로운 글이 탄생하는 거예요. 최고의 창조는 모방이라고 하잖아요. 그건가요? 창조의 어머니는 모방이다? 어쨌든 그래요. 여러분, 보고 좋은 점 따라하고 내가 이걸 이렇게 쓸 수 있겠다? 한번 써보세요. 그러면 괜찮은 자소서가 나올 거예요. 두 번째는 자소서는 설명문이 아니라 논설문이다입니다. 설명문은 이미 이력서에 썼어요. 여러분 이력서 쓰면서 귀찮지 않았어요? 자격증 내가 언제 땄지? 시상 경력 언제 했지? 학교 내가 언제 졸업했지? 이런 거 쓰는 게 다 귀찮잖아요. 읽는 사람도 귀찮아요. 왜? 우리는 하나 쓰면 되지만 그 면접관들은 몇 개를 봐야 돼요. 이미 썼는데 왜 자소서에도 설명문을 써놓냐 이거죠. 논설문을 써야 돼요. 나를 뽑아야 됩니다. 그걸 주장하고요. 거기에 맞는 근거를 댈 수 있어야 돼요. 그래서 나를 뽑을 수 있게 만들어야 돼요. 근데 대부분의 친구들은 어떻게 하냐면 대부분 내가 이 기업에 들어가고 싶어 한다. 그럼 사이트 찾아서 들어가죠. 그럼 거기에 괜찮은 내용들이 적혀져 있는 것 같아요. 복사해서 붙여넣기 하는 거, 복붙 하는 거예요. 절대 그러면 안 돼요. 그럼 어떤 현상이 벌어지느냐? 이런 현상이 벌어져요. 이 친구 같은 경우는 이제 국방과학연구소에 들어가고 싶어서 쓴 글이거든요. 보세요. 자, 국방과학연구소는 1970년 소총 한자로 만들 수 없었던 국방기술의 불모지에 자주국방이라는 민족의 영혼을 모아 설립된 것으로 알고 있습니다. 그 길을 달려온 지 50년이 되었고 K9 자주포, 해성, 현무, 청궁, 비궁, 청상어, KT-1 기본훈련기 등 세계적 수준의 무기 체계와 핵심 기술을 만들어 왔습니다. 제가 이곳에서 국민이 안심하고 우리 군이 싸워 이길 수 있도록 정부군과 방위산업체에 최고의 국방과학기술 솔루션을 제공하는 인재가 되고 싶습니다. 어때요? 이 글을 읽고 괜찮은데 생각하는 친구들은 아직 자소서 쓰기 하수인 거예요. 두 번째 글을 한번 보죠. 어려서부터 무기를 너무 좋아했습니다. 그래서 언제나 도서관에서 제 손에 들려 있었던 건 어린이 무기 도감이나 무기 대백과 같은 책들이었습니다. 그리고 책에 있는 무기를 외워 친구들과 부모님에게 퀴즈를 내는 것이 저의 가장 큰 취미였습니다. 무기를 개발하는 것과 제일 관계 있는 학과가 기계과라 생각을 해서 기계과로 지원을 하기도 했습니다. 무기에 대한 관심으로 처음에는 블로그를 운영하다가 생각보다 많은 관심이 마음이 맞는 이웃들과 함께 카페를 만들었습니다.
지금은 대형 포털 사이트에서도 세 손가락 안에 드는 무기 카페로 지금은 회원수가 7만 명에 다다르고 있습니다. 또한 매년 대한민국 방위산업전에 참여하면서 국방과학연구원의 꿈을 키워왔습니다. 2008년에 개봉했던 영화 원티드에서 휘는 총알을 본 적이 있습니다. 감탄하면서도 한편으로는 의구심이 드는 부분이었는데 얼마 전 CSI에서도 스마트 총알을 개발 중에 있는 것을 보면서 또 하나의 꿈을 갖게 되었습니다. 대한민국의 국방력이 그 어느 때보다 올라있고 재평가받고 있는 지금 새로운 프로젝트에 참여해서 한국인들이 사용하는 무기의 효율성을 높이는 애국자가 되고 싶습니다. 자, 어떠세요? 진짜 무기 좋아하는 사람 같지 않아요? 그러니까 이렇게 블로그도 운영하고 카페도 만들었겠죠. 그리고 실제 내가 했다는 증거도 있잖아요. 그래서 여러분 저 이제 뒤에 가서 얘기할 거지만 블로그 하세요. 여러분 취업하려고 포트폴리오 만드는 것들 있잖아요. 블로그 하면 돼요. 그러면 어느 정도 쌓이면 그게 자동 이제 포트폴리오가 되는 거예요. 들고 다닐 필요도 없어요. 그냥 스마트폰 하나 들고 가서 이렇게 면접 때 한번 보여주면 되는 거예요. 내가 내가 어떤 인재다 보여줄 증거가 있어야 되잖아요. 그것은 연습을 하는 거예요. 거기에 대해서는 뒤에서 자세히 한번 얘기해 보도록 하죠. 자, 세 번째는 제목이 글의 80%다? 이게 무슨 말일까요? 요번에 인기 끌었던 드라마 제목을 한번 생각해 보세요. 이태원 플러스로 하니까 드라마가 재밌지. 이태원 코로나 있으면 얼마나 웃겼겠어요? 웃겼겠네. 뭐 어쨌든 이렇게 제목이 되게 중요해요. 그러니까 내가 어떤 제목을 넣었을 때 낚시글이라고 하죠. 어떻게 제목을 넣어서 이걸 보는 사람들의 마음을 훔칠까? 한 번이라도 더 보게 할까? 이게 되게 중요하거든요. 근데 아직도 이 소제목, 헤드카피를 쓰지 않는 친구들이 많아요. 제목을 써야 해요. 보세요. 자, A글과 B글이 있어요. 어느 글 읽고 싶으세요? 아니, 딱 봐도 B글 아니에요? 혹시 A글 선택하신 분은 내가 성격 파탄이 아닌가? 상담을 받아봐야 되는 게 아닌가? 고민을 한번 해보세요. 누가 봐도 B글이 보기 좋잖아요. 제가 일부러 줄 간격도 넓혀놨어요. 보기 좋게. 누가 봐도 B글이죠. 둘 다 똑같은 내용이에요. 근데 제가 말하고 싶은 건 제목을 보세요. 미운 오리 새끼의 반란. 궁금하지 않아요? 미운 오리 새끼 재밌잖아요. 근데 반란, 그 미운 오리 새끼가 반란까지 한대. 도대체 무슨 내용이지? 그걸 보고 싶잖아요. 또 이게 한국 사람들이 좋아하는 게 반란이잖아요. 이래서 제가 소제목 쓰라는 거예요. 제가 괜찮다고 생각하는 소제목들을 좀 모아봤어요. 볼게요. 저의 별명은 아이언맨입니다. 영화 극한 직업보다 극한 인재. 로또보다 훨씬 쉬운 당첨 인재. 퀸의 무대 매너가 그립다면 이루어져라 비비디 바비디 부. 언제나 아모르 파티. 땡벌 말고 일벌. 합격의 법칙. 슬기로운 신입생활. 봉사의 세계. 되게 재밌지 않아요? 궁금하지 않아요? 글 보고 싶지 않아요? 이런 제목을 써야 해요. 네 번째는 한 줄이면 충분합니다입니다. 여러분 살면서 보세요. 인생의 대부분은 한마디로 끝날 일들이 되게 많아요. 사랑해, 미안해, 고마워 이러면 끝날 일을 우리 꼭 하나 덧붙여요. 그런데, 그리고, 그래서 이렇게 덧붙여요. 사랑해, 그런데 이건 내가 이렇게 생각해. 미안해, 그리고 내가 미안할 게 하나 더 있는데 고마워. 그래서 말인데 하나 더 부탁하려고. 듣기만 해도 짜증나지 않아요? 여러분 길게 말하려 하지 마세요. 바꿔 말하면 길게 글을 쓰려 하지 마세요. 심플한 게 최고예요. 최고의 조각은 더하는 게 아니라 빼는 거잖아요. 빼세요. 볼까요? 자, 이것도 글 한번 읽어볼게요. 자, 같은 조로 배정된 친구가 급한 일이 생겨 며칠간 연습에 빠졌고
지역 상권을 모두 돌아야 했던 저희 계획에 차질이 생겨 계획보다 많은 일이 생겨 많이 지치고 피곤했지만 저의 작은 희생으로 팀 분위기를 살리고 팀워크를 형성할 수 있어서 뿌듯했습니다. 이러한 경험으로 한국관광공사 일원이 된다면 작은 희생으로 아름다운 조직 문화를 만드는 데 일조하겠습니다. 루즈하죠. 너무 길잖아요. 벌써 세 줄이에요. 이걸 이렇게 한번 바꿔볼게요. 같은 조로 배정된 친구가 급한 일이 생겨 며칠간 연습에 빠지게 되었습니다. 지역 상권을 모두 돌며 홍보를 하는 계획에 차질이 생겼습니다. 갑자기 계획에 차질이 생겨 많이 지치고 피곤했지만 팀 분위기를 살리기 위해 제가 할 일을 먼저 찾아야 했습니다. 다르게 쓴 글 한번 보죠. 같은 조로 배정된 친구가 급한 일이 생겨 며칠간 연습에 빠지게 되었습니다. 지역 상권을 모두 돌며 홍보를 하는 계획에 차질이 생긴 겁니다. 갑자기 생긴 문제에 저는 조원들의 사기가 떨어지지 않도록 할 일을 찾아야 했습니다. 조금 더 일찍 시작하고 조금 더 늦게 마무리하는 희생으로. 자, 제가 문장을 끊었어요. 더 짧게 끊어서 써봤거든요. 느낌이 어떠세요? 여유가 있어 보이지 않아요? 문장을 길게 쓰면요, 숨도 못 쉬어요. 그러니까 되게 답답하고 되게 루즈하고 이런 감이 있어요. 근데 제가 중간중간 휴지를 두니까 리듬감도 있고요, 여유도 있고요, 글이 보기 쉬워졌어요. 그리고 내가 하고자 하는 말의 의미가 명확해집니다. 여러분, 길게 쓰려고 하지 마세요. 짧으면서도 내가 하고자 하는 말을 분명히 전달하려는 노력을 하세요. 다음은 특별한 경험이 아니라 특별한 시각이다입니다. 예를 한번 들어볼게요. 제가 예전에 학생 지도를 하는데 그 학생이 쓸 말이 진짜 없다는 거예요. 내가 학교 생활 및 경력 또는 내가 경험했던 일을 쓰는데 너무 쓸 게 없다고 하는 거예요. 그래서 제가 계속 이제 유도신문을 했죠. 그래도 해봤는 게 한두 개는 있을 거 아니냐. 뭐 언젠 뭐 했니? 언젠 뭐 했니? 물어보다가 나온 게 편의점 아르바이트를 한 적이 있대요. 그리고 걔한테 이제 또 유도신문을 하다가 들은 게 걔가 성격이 내성적인 거예요. 이거다. 그래서 이렇게 쓰라고 해봤어요. 자, 내가 편의점 알바를 하는데 편의점 알바를 하게 된 동기가 다른 거예요. 내가 내성적이야. 외향적인 성격으로 바꾸고 싶어. 근데 그게 내가 속한 조직 내에서 갑자기 성격을 바꾸는 건 어려워요. 평상시엔 인사도 잘 안 하다가 갑자기 나 외향적으로 바뀌지? 친구들한테 가서 안녕? 나 동원인데 오늘부터 나랑 재밌게 놀자. 애들이 뭐라 그래요? 꺼져 이러죠. 결국 뭐예요? 그럼 내가 이 조직에서 바꾸지 못하니까 다른 조직에서 내 성격을 한번 바꿔봐야겠다 생각을 하고 두드렸던 분이 편의점 알바였던 거예요. 편의점 알바를 하면 매일 새로운 사람들이 오잖아요. 그 사람들한테 인사하는 연습을 한 거예요. 안녕하세요. 안녕히 가세요. 그리고 그 사람들한테 먼저 웃는 연습을 한 거예요. 처음에는 상처를 많이 받은 거예요. 인사를 해도 쌩까는 사람들도 많고, 그냥 뭐, 그럼에도 불구하고 인상 쓸 거 다 쓰고 컴플레인 하는 사람들도 많았는데, 있잖아요. 사람들이 이제, 왔던 사람들이, 이 사람 잘 웃네, 친절하네, 그럼 또 오잖아요. 그러면 하나 건너 하나가 편의점 길거리 하나 건너면, 이쪽 시유에서 파는 거랑 이쪽 시유에서, 이쪽 뭐 GS에서 파는 거랑 물건들이 다른가요? 크게 다르지 않죠? 비슷하죠? 그럼 여러분들 어디 가겠어요? 거기 사람 보고 가잖아요. 여기가 더 친절하던데? 사람들이 내가 봤을 때 친절한 그 분위기, 친절한 서비스를 느껴서 또 가는 거예요. 그 사람들도 이제 마음을 풀고 인사를 하는 거예요. 그 학생은 자신감이 생긴 거예요. 내가 먼저 인사를 하고 내가 먼저 다가가니까 받아주네. 그리고 더 큰 친절이 다가오네. 이 내용으로 자소서를 쓰라고 했어요. 그리고 썼고요. 합격했고요. 기업에 들어갔고요. 누구도 할 수 있는 편의점 알바지만 색다른 시각으로 써본 거예요. 그리고 전혀 거짓말도 아니죠. 왜요? 실제로 내가 손님들을 상대하잖아요. 거기에서 새로운 시각으로 이야기를 풀어낸 거예요. 달라지죠. 글 쓰는 게 훨씬 풍부해지죠. 그거 자소서 길이 줄이느라고 엄청 애먹었어요. 예시를 하나 더 볼까요?
30년 넘게 우리 집에서 저녁 향기를 담당하시는 분이 계십니다. 바로 저의 아버지이십니다. 제법 큰 카센터를 운영하시다가 IMF 시절 모든 직원이 떠난 후에도 꿋꿋이 혼자 버티며 지금까지 일해오신 땀 냄새가 저녁 집안을 가득 채웁니다. 어렸을 적 땀 냄새가 역겨워 가까이 가지도 않았던 제가 저희 몰래 땀으로 가장한 눈물을 몰래 훔치는 모습을 보고 난 후로 완전히 바뀌었습니다. 그때부터 저희 모토는 땀 흘리는 사람이 되었고 무슨 일을 맡든 땀으로 옷이 흥건히 젖을 때까지 일을 멈추지 않았습니다. 그런 제가 기특해 보였는지 아버지께서는 틈틈이 제게 일을 가르쳐 주셨고 저는 조금이라도 아버지의 수고를 덜기 위해 일을 조금 더 빠르고 효율적인 방법을 찾기 위해 애썼습니다. 유튜브에서 외국 채널에 나온 영상으로 공부를 하다 보니 영어가 늘어 교내 영어 말하게 되어서도 늘 수상권에 들 수 있었고 재빠른 손재주 덕분에 만들게 대회에서는 늘 1, 2등을 다투었습니다. 일하면서 손님들을 상대하느라 말재주도 많이 늘면서 인간관계에서 시작이 두렵지 않은 자신감 또한 생겼습니다. 아버지의 땀이 제 인생의 향기이자 걸음이 되어 주었고 저는 내일도 땀을 흘리며 미래와 귀사를 위해 일할 준비가 되어 있습니다. 보세요. 그냥 소재가 아버지 땀 냄새예요. 땀 냄새, 냄새나 뭐 이렇게 아니라 이게 향기가 된 거예요. 그리고 내가 땀 흘려 일할 수 있는 거에 원동력이 된 거죠. 이 소재 하나로 이렇게 긴 글이 탄생하잖아요. 그리고 생각보다 괜찮아요. 스토리도 있고요. 이렇게 쓰는 겁니다. 자, 다음은 end가 아니라 end다. 그러니까 끝나는 게 아니라 시작되는 거예요. 내가 쓴 글을 보고 나서 면접관이 질문을 하고 싶어야 돼요. 근데 이 글은 그냥 이걸로 끝나. 내가 더 이상 질문할 게 없어. 그러면 자소서를 어찌어찌 통과했다 하더라도 최종 합격까지 가기가 힘들어요. 다음 글 한번 볼까요? 제목이 해봤어? 이겁니다. 딱 봐도 보고 싶지 않아요? 아는 친구들은 알겠지만, 고 정주영 회장님이, 현대, 고 정주영 회장님이 자주 하던 말이에요. 2017년 3월부터 1년간 문해창작 동아리 회장 활동을 했습니다. 회장으로서 저는 동아리 회원 관리 및 경기권 문해창작 공모전 운영을 맡았습니다. 정확히는 안산시 대표를 맡아서 작품을 수집하고 공모전에 제출하는 것이었습니다. 문제는 그해 6월이었습니다. 작품 제출 날짜가 10일밖에 남지 않았는데 경기도에서 안산시의 출품작 수가 가장 저조한 것이었습니다. 적잖이 당황했지만 천천히 문제를 살피기로 했습니다. 안산에 있는 20여 개의 학교를 발로 뛰면서 각 학교 동아리 회장들에게 나부터 캠페인을 부탁했습니다. 그 캠페인으로 각 학교의 문해창작 동아리 회원들로부터 글을 쓰기 시작했고 입소문이 퍼지면서 일반 학생들까지 참여율을 높일 수 있었습니다. 또 한편으로는 안산시청에 공모전의 당위성을 설명하며 홍보 부탁을 드리기도 했습니다. 다행히 포스터와 현수막 지원을 받아서 많은 홍보 효과도 볼 수 있었습니다. 그 일주일간의 노력으로 안산시에서만 전년도에 2배가 넘는 140개의 출품작이 나오면서 역대 최다 수상자들을 배출하기도 하였습니다. 고 정주영 회장님께서 하셨던 말씀이 떠올랐습니다. 해봤어? 저는 해봤고 힘들었고 결과를 바꿀 수 있었습니다. 그래서 앞으로 도전할 수 있는 인재가 되었습니다. 여러분들이 이 글을 읽는다면 어떤 질문을 할 것 같아요? 저는 이런 질문을 할 것 같거든요. 자, 이런 일이 있고 나서 도전할 수 있는 인재가 되었다고 했는데 이거 말고 그 다음에 본인이 가장 크게 도전했던 일을 제가 한 가지 더 들어볼 수 있을까요? 저 같으면 이렇게 질문을 할 것 같아요. 이 친구는 질문에 대답을 할 수 있겠죠. 왜냐하면 예상을 했기 때문에. 거기에 대한 또 답을 또 한두 개는 준비를 해야죠. 이게 자소서와 면접을 한꺼번에 준비하는 방법이에요. 명심하세요. end가 아니라 end입니다. 끝나는 게 아니라 이어지는 거예요. 다음은 인재상과 닮은 꼴을 써야 한다는 겁니다. 각 기업마다 원하는 인재상이 있잖아요. 근데 전혀 다른 걸 얘기한다? 그럼 아주 우스운 상황이 벌어지겠죠. 그 기업에 대해서 확실하게 알아야 돼요. 어떤 인재를 원하는가. 그리고 그 인재는 조금만 찾아보면 다 알 수 있어요. 그리고 조금 더 노력하면 그 기업에서만 알고 있는 사실까지도 알 수 있거든요. 그걸 글에 쓰잖아요. 그럼 합격률이 쭉 올라가는 거예요.
예를 들어 JTBC의 뭐 아나운서로 지원했던 아니죠. 아나운서로 지원했던 모 아나운서가 있어요. 그 아나운서는 2000대 1의 경쟁률을 뚫었거든요. 그렇게 합격을 했어요. 근데 이제 어떻게 합격했냐? 그 후기를 들어보니까 JTBC 직원들만 아는 구내식당이 있거든요. 그 구내식당 이름을 안 거예요. 만약에 합격을 한다면 가장 먼저 하고 싶은 일이 뭔가요? 했는데 그 구내식당에 가서 음식을 먹어보고 싶습니다. 정말 맛있다고 들었거든요. 그럼 어떻게 생각하겠어요, 면접관들이? 아, 얘는 진짜 우리 회사에 관심이 많구나. 이런 스토리로 이어질 수 있는 거죠. 한번 볼까요? 자, KB국민은행의 인재상은 창의적인 사고 행동으로 변화를 선도하며 고객 가치를 향상시키는 금융인입니다. 인재상이 나왔죠? 뭐 아주 친절한 거죠. KB 인재상과 관련하여 본인을 나타내는 가치와 관련 경험을 서술하십시오. 내 책임이다. 제게 주어진 일을 시작하기 전에 늘 자신에게 되뇌는 말입니다. 책임감을 가지고 주어진 일들을 성실하게 수행하는 것이 가장 중요하다고 생각합니다. 작년 겨울방학과 봄방학에 걸쳐 아름다운 가게에서 봉사한 경험이 있습니다. 제가 일했던 그곳은 물건을 기부받아 가격을 매겨 판매하고 그 수익을 기부하는 단체였습니다. 처음에는 부모님의 권유로 시작한 일이었지만 근무하시는 아주머니, 함께 봉사했던 분들과 친해지면서 원래 생각했던 것 이상으로 일을 돕게 되었습니다. 매일 수많은 기부, 구매를 처리하다 보니 생각지 못했던 일들이 조금씩 생겼습니다. 도저히 기부받을 수 없는 물건임에도 불구하고 화를 내시며 놓고 가시거나 물건의 가격이 너무 비싸다고 하시며 언성을 높이시는 등 정말 다양한 사람들을 경험할 수 있었습니다. 하지만 더 배울 수 있는 과정이라 생각하고 항상 상대방의 이야기를 더 깊게 들으려 하고 이해하려 노력했습니다. 그러다 보니 시간도 오래 걸리고 훨씬 더 힘들었지만 다행히 원래부터 어울림을 좋아했기에 끝까지 봉사에 참여할 수 있었고 시간이 지나면서 단골 고객분들과 소소한 대화를 나눌 만큼 적응할 수 있었습니다. 젊은 총각이 열심히 하네. 하루는 묵묵히 물품을 정리하던 저에게 곁에 계시던 한 할머니께서 미소와 함께 던진 말씀이었습니다. 가슴에서 뭔가 형용할 수 없는 뜨거운 곳이 올라옴을 느꼈습니다. 감사의 말씀을 드려야 했는데 울컥했던 탓에 아무 말도 할 수가 없었습니다. 마냥 감사할 따름이었습니다. 계약을 하고 다시 학교에 등교하면서 봉사활동도 멈추게 되었지만 아직도 함께 봉사했던 몇몇 분들과 연락을 주고받고 있습니다. KB국민은행에서도 그 할머니께 들었던 칭찬을 한 번 더 듣고 싶습니다. 아니, 여러 번 듣고 싶습니다. 그래서 더 노력하고 싶습니다. 고객들의 웃음도 고민거리도 전부 다 내 책임처럼 생각하고 일어서고 움직이고 달리겠습니다. 자, 어떠세요? 자, 고객 가치를 향상시키는 금융인, 내 가치를 어떻게 향상시킬 것인가? 여기서도 보면요. 나는 어떠한 노력을 했다도 나와 있지만, 보세요. 다행히 원래부터 어울림을 좋아했기에, 은연중에 자기 자랑도 해요. 나는 원래 어울림을 좋아하고, 고객과 함께하는 걸 좋아한다. 그리고 포기하지 않는다. 그래서 이렇게 노력했더니 이런 결과까지 맺었다. 경험을 잘 얘기했죠. 잘 맞춰야 돼요. 은행원이라면 어떤 은행원을 찾겠어요? 고객과 스스럼 없이 대할 수 있는 사람을 찾잖아요. 거기에 맞춰서 쓴 거죠. 이런 게 좋은 자소서예요. 다음은 객관적 증거가 있어야 한다입니다. 대부분 자기 주관적 평가를 글에 쓰기 때문에 인상을 찌푸리게 되는 경우가 많아요. 뭐야, 왜 자기 생각을 쓰고 그래? 여러분, 증거는 객관적이어야 해요. 주관적인 증거는 법원에선 받아주지도 않아요. 어떻게 객관적인 증거를 써야 하는가? 그것도 방법이 있어요. 그 팁을 좀 드릴게요. 저는 분석적인 성격을 갖고 있어서 평소에 일을 꼼꼼히 처리하는 편입니다. 이랬어요. 분석적인 성격을 갖고 있다. 평소에 꼼꼼히 일을 처리한다. 그걸 어떻게 알아요? 그 증거를 써야죠. 고등학교 동아리 대표로 데이터 분석 대회에 나가서 시상을 하는 등 꼼꼼한 성격으로 일을 처리하는 편입니다. 증거가 나왔죠? 하지만 아직 좀 부족해요. 여기에 수치화를 시켜줍니다. 숫자가 들어가면요, 일단 신뢰도가 훅 올라가요. 한번 볼까요? 고등학교 동아리 대표로 데이터 분석 대회를 나가서 2위를 할 정도로 평소에 숫자에 관심이 많아 모든 일을 엑셀로 데이터화하여 처리하는 습관이 있습니다.
현재 저희 어머니 가계부도 7년 넘게 엑셀로 작성을 도와드리고 있습니다. 어때요? 진짜 같지 않아요? 우와, 2위까지 했어? 7년 넘게 가계부를 쓴다고? 한 번 더 뇌리에 박혀요. 이것도 좀 부족해요. 한번 하나 더 추가를 해볼게요. 그게 스토리예요. 스토리를 넣어볼게요. 저희 연합동아리에서 가장 맞기를 꺼렸던 역할은 바로 총무였습니다. 1,000만 원이 넘는 돈을 관리하다 보니 사고가 나기 일쑤였고 정리하다 부족한 금액은 총무가 자비로 메꾸는 경우도 허다하였습니다. 그래서 끝까지 감투를 미루다 총무 역할을 맡게 되었고 저는 사고 없이 금액을 관리할 방법을 찾다가 격리를 하는 누나가 떠올라 도움을 구해 엑셀을 처음 접하게 되었습니다. 처음에는 수식부터 표까지 작성하는 것이 쉽지 않았지만 손에 좀 익숙해지니 오히려 계산도 편해지고 속도도 훨씬 빨라져 학생회에서 운영하는 일도 일사천리로 진행할 수 있었습니다. 마지막 정기총회에서 회장보다 총무인 제가 더 고생했다고 칭찬을 들었던 것도 바로 그 덕분이었습니다. 아까랑 이야기가 다르죠? 근데 여기 스토리를 넣은 거예요. 격리를 하는 누나가 나온 거죠. 그래서 엑셀을 처음에 못했지만 내가 노력을 해서 엑셀 속도가 빨라지고 그게 나중에 이렇게 인정받을 수 있었다. 아까보다 훨씬 더 스토리, 감동이 있지 않아요? 여러분, 누나가 격리를 하는 거 면접관들 어떻게 할 거예요? 모르잖아요. 그리고 얘는 처음에 엑셀을 못했는데 스스로 하고자 하는 노력이 있었구나. 아, 이런 또 노력도 들어가잖아요. 글이 재밌어지잖아요. 글은 이렇게 쓰는 거예요. 그리고 그 글은, 그 스토리는 반전 스토리가 짱이에요. 반전 스토리는 어떻게 쓰느냐? 이걸 PAR 기법이라고 하거든요. 이게 뭐냐면 P가 problem이에요. 문제가 생겼는데 A는 action, 내가 행동을 어떻게 취했더니 R, result, 결과가 어떻게 바뀌더라입니다. 결국 X가 될 일을 Y로 만들었다? 이렇게 쓰면 이야기가 재밌어지는 거예요. 볼게요. 저희 연합 동아리에서 축제를 기획하던 중 문제가 생겼습니다. 프로블럼이 발생했죠. 총무를 맡았던 친구가 갑자기 지방으로 전학을 가게 된 것이었습니다. 1,000만 원이 넘는 돈을 관리하다 보니 사고가 나기 일쑤였고 정리하다 부족한 금액은 총무가 자비로 베꾸는 경우도 허다했기에 누구도 그 빈자리를 맡으려 하지 않았습니다. 그래서 끝까지 감투를 미루다 총무 역할을 맡게 되었고 저는 사고 없이 금액을 관리할 방법을 찾다가 격리를 하는 누나가 떠올라 도움을 구해 엑셀을 처음 접하게 되었습니다. 처음에는 수식부터 표까지 작성하는 것이 쉽지 않았지만 손에 좀 익숙해지니 오히려 계산도 편해지고 속도도 훨씬 빨라져 축제를 준비하는 일도 일사천리로 진행할 수 있었습니다. 축제를 진행하면서 예산이 남은 것도 계산 사고가 없었던 것도 이번이 처음이었다면서 담당 선생님께 칭찬을 받을 수 있었던 것도 저에게는 너무나 값진 경험이었습니다. 어때요? 문제가 없었는데 일부러 제가 넣은 거예요. 그리고 글이 재밌어지죠. 모든 글에 문제를 넣을 필요는 없지만 대부분의 기업이 원하는 건 문제 해결 능력이에요. 아, 얘는 이런 문제가 생겼을 때 왜냐면 기업은 늘 문제를 달고 살거든요. 이걸 어떻게 해결할 거냐 그 능력이 있는 인재를 뽑는 거예요. 그래서 글은 이렇게 쓰면 좋아요. 아, 그러면 제 능력이 이제 보여지는 거잖아요. 이 글을 보고 판단하는 거잖아요. 물론 이게 면접 질문까지 이어서 준비가 돼야겠지만 말입니다. 아시겠죠? 자, 다음은 직무 알기입니다. 실제로 제가 학교에 가서 강의를 진행하다 보면 내가 가고자 하는 기업의 직무도 제대로 모르는 친구가 생각보다 많더라고요. 그럼 직무를 제대로 알아야 돼요. 그래야 그 직무에 맞춰서 글을 쓸 수 있어요. 선생님, 저는 그 직무에 대해서도 잘 모르겠고 그 직무를 하는 데 있어서 제가 가진 장점이 거기에 맞는지도 잘 모르겠어요 하는 친구들을 위해서 아주 간단하게 그 일에 대한 직무와 그리고 나한테 거기에 맞는 능력이 있는가, 그리고 그 능력을 내가 어떻게 글에 쓸 것인가, 그거를 제가 하나 팁을 좀 보여드릴게요. 여러 가지 사이트들이 있는데 저는 이 사이트 많이 이용하거든요. 검색창에서 자비룸을 치면 이렇게 떠요. 이 웹사이트에서 가장 첫 번째 요 자비룸, 요거를 클릭해서 들어가 볼게요. 자, 그러면 이런 사이트가 뜨죠. 여기서 위에 이제
메뉴 중에서 이 서브 메뉴 중에서 여기 자비룸 직무사전 있죠? 여기를 클릭해서 들어가세요. 자비룸 직무사전을 클릭해서 들어가면 저는 예시를 한번 서비스직에서 승무원 관광을 한번 클릭을 해볼게요. 승무원 관광. 자, 클릭을 하면 여기 나오죠? 이 직무를 수행하기 위해 필요한 주 역량이 뭐다? 대인관계력, 국제감각 어학 능력, 고객 지향 능력 이런 것들이 필요한 거예요. 팀워크는 여기서 좀 떨어지죠. 근데 내가 자소서에서 저는 팀워크가 좋습니다. 이렇게 하면 별로 좋은 점수를 받지 못하는 거죠. 이제 나는 자소서를 어디에 맞춰야 돼요? 대인관계력, 국제감각 어학 능력, 고객 지향에 맞춰야 되는 거예요. 그러면 훨씬 글쓰기가 수월하겠죠. 그리고 여기 보면 필요역량 내용이 나와 있어요. 대인관계력은 어떤 거다? 어디 갔지 아까? 평소 원만한 인간관계를 형성하고 필요시 상대방의 협조를 이끌어낼 수 있다. 이런 게 나한테 있나를 한번 보는 거예요. 없어? 없으면 둘 중 하나죠. 직무를 바꾸거나 거기에 맞는 능력을 어떻게든 찾아서 이야기를 끌어내거나 이렇게 하는 거예요. 저는 여기서 이 직무사전 말고도 자비룸 이제 역량사전을 보면 공통 기본으로 역량 갖고 있어야 되는 거, 대인관계 역량으로 갖고 있어야 되는 거 이렇게 설명들이 있거든요. 그래서 이걸 한번 읽어보는 것도 추천하고요. 선생님 저는 나의 적성 직무가 뭔지 모르겠어요. 그래서 이거를 파악하는 방법은 뭐 워크넷이나 이런 사이트들에서도 알 수 있지만 여기서 아주 간단하게 지금 여기서 체크를 해보는 것만으로도 나와요. 나한테 맞는 직무는 이거다. 여기서 보면 가장 자신 있는 5개 선택 후 적성 직무 검색 클릭해라 하잖아요. 무료고요. 여기 나와있어요. 최소 3개에서 7개까지 선택 가능한데 권장은 5개를 해라. 여기 클릭을 하면 근데 여기서 딱 클릭하잖아요. 그러면 로그인 하라 그래요. 회원 가입을 해야 해요. 이걸 하려면. 근데 저는 이거 추천해요. 그래서 나한테 맞는 직무가 뭔지 이렇게 알아보는 것도 괜찮을 것 같아요. 다음은 블로그 하기예요. 이게 마지막인데 제가 블로그 하라고 정말 수차례 권하고 있어요. 아까 국방과학연구소 제가 사례를 하나 얘기를 들었잖아요. 그 친구들 제가 블로그 하래서 한 거예요. 블로그를 해야 되는 이유는 뭐냐? 일단 첫 번째 퍼블로그가 되잖아요. 그럼 그걸로 돈 벌 수 있어요. 왜냐면 자기 글 써달라고 막 돈 주고 하거든요. 그리고 두 번째는요. 내가 파워블로그가 된다? 그러면 웬만한 기업은 본인 뽑는다고 보면 돼요. 면접 볼 때 뭐라고 말하면 돼요? 앞에 계신 선배님들은 저를 뽑으셔야 합니다. 그럼 물어보겠죠. 왜 뽑아야죠? 제 블로그에 오는 사람들이 하루 평균 7,000에서 8,000명 정도입니다. 제 충성 고객인 거죠. 웬만한 기업들은 고객들 없으면 안 돌아가잖아요. 그거 얘기하는 거예요. 저를 뽑으시면 충성 고객 7,000에서 8,000명을 매일, 그것도 매일 찾아온 사람 충성 고객을 얻으시는 겁니다. 안 뽑으실 이유가 없습니다. 제 방향은 지금 이 기업을 향해 있고, 제 블로그에 앞으로 올라갈 글도 이 기업을 향한 거고, 이 향한 글은 이 충성 고객들에게 이어질 수 있을 겁니다. 그러면 매출로 올라갈 것이고, 기업의 지위가 기업의 매출이 향상되는 데 있어서 큰 일조를 할 수 있을 거라 저는 자신합니다. 이렇게 말하는데 안 뽑아줄 사람이 있겠어요? 증거가 뭐예요? 스마트폰에서 네이버 블로그 면접 보기 전에 블로그 들어가 있는 거예요. 전원만 껐다가 바로 보여주는 전원 켜서 자 오늘 방문자 수 이겁니다. 이렇게 딱 나오는 거죠. 얼마나 좋아요. 그럼 꼭 내가 블로그를 해서 파워 블로거가 되어야 되냐? 그것도 아니에요. 블로그를 하면서 글쓰기 실력을 향상시키세요. 글쓰기도 말하기도 마찬가지예요. 하면 할수록 늘어요. 그리고 이걸 쓰면서 뭐가 되느냐? 나만의 컨텐츠가 생기는 거예요. 포트폴리오가 생기는 거예요. 따로 만들 필요가 없어요. 나중에 포트폴리오를 내야 되는 데가 있어요. 블로그 해놨던 거 그거 그대로 그냥 복사해서 붙여넣기 하면 돼요. 얼마나 편해요. 그리고 블로그는 웬만하면 어떤 거 해야 돼요? 내가 나중에 가고자 하는 그 기업과 관련된 컨텐츠를 써야겠죠. 거기서 내가 어느 정도
방문자가 있을 정도로 좀 정성 들여 썼으면 좋겠죠. 처음에 내가 글 쓰는데 재주가 없다. 그러면 리뷰라도 쓰세요. 그 기업에 관련된 상품을 이제 퍼와가지고 거기에 대한 리뷰 쓰고 일기를 쓰는 것도 괜찮죠. 나를 돌아보는 걸 하면서 그것도 이제 실력이 늘잖아요. 저는 제가 안 하면서 하라고 하지 않거든요. 저도 개인적으로 블로그를 운영하고 있어요. 저도 이제 아직 뭐 파워블로거는 아니지만 하루에 600명에서 700명 정도 오는 블로그가 됐어요. 저는 관심사가 많다 보니 이것저것 많이 하고 있거든요. 근데 저처럼 하지 마시고 아까 말했던 것처럼 내가 가고자 하는 그 회사가 아직 없다면 내가 일하고자 하는 직무가 없다면 내가 정말 좋아하는 일, 거기에 대한 컨텐츠를 한번 만들어 보세요. 이게 나중에 여러분들이 쓸 자소서에 아주 큰 힘이 될 겁니다. 자, 여러분들이 해야 할 꿀팁 10개. 자, 자소서는 연애 편지라는 거예요. 상대방의 마음을 뺏을 수 있는 글을 써야 돼요. 두 번째, 자소서는 설명문이 아니라 논설문이다. 설명만 늘어놓지 말라 그랬어요. 내가 어필할 수 있는 주장을 하라 그랬어요. 3번, 헤드카피를 써라. 여기도 나왔죠. 글의 완성은 결말보다도 제목이라고요. 제목이 좋지 않아? 그럼 글을 안 보고 결말도 안 보겠죠. 제목을 쓰세요. 자, 그리고 자세한 설명이 필요한 부분을 제외하고는 한 줄을 써라. 호흡이 짧아야 상대방이 보기 좋다 그랬어요. 다섯 번째는 특별한 경험이 아니라 특별한 시각이다. 똑같은 일도 남다르게 본다면 좋은 글, 좋은 말이 나올 수 있어요. 자, 여섯 번째, 면접은 자소서의 연장선입니다. and가 아니라 and다. 자소서를 쓰면서 이걸 보면 면접 질문을 어떻게 하겠지? 같이 준비하는 거예요. 7번, 회사의 인재상과 나의 닮은 꼴을 찾아야 된다. 내가 생각하는 나의 장점을 쓰는 게 아니라 회사가 생각하는 장점을 찾아서 거기에 맞춘 글을 쓰라는 거예요. 이해가시죠? 자, 객관적 근거가 없는 글은 힘이 없다. 그래서 수치가 있어야 하고 스토리가 있어야 하고 스토리까지 지었다면 PAR 기법으로 어떤 문제가 생겼을 때 어떤 행동을 취했더니 어떻게 결과가 바뀌더라. 요거를 써야 된다는 겁니다. 자, 마지막 9번째는 마지막이 아니네요. 직무를 명확히 하는 게 중요하다. 그리고 그 직무를 명확히 하는 방법은 제가 앞에서 소개했죠. 자비룸 들어가서 찾아보는 거 꼭 한번 해보시고요. 마지막입니다. 자, 블로그를 당장 시작합니다. 파워 블로거까지는 아니지만 나만의 컨텐츠를 만들어서 나만의 포트폴리오를 만들 수 있는 기초 초석을 만드는 거예요. 자, 이상 10가지를 말씀을 드렸는데 고졸 취업에 있어서 이 정도만 기본적으로 작성이 된다면 저는 웬만하면 자소서는 합격이라고 봐요. 직무에 따라서 또 자소서 질문에 따라서 달라지는 부분들은 제가 또 앞으로 또 강의를 하겠지만 기본적으로 자소서를 쓸 때 이 10가지를 명심해 두고 쓴다면 저는 좋은 결과 있으리라 생각합니다. 고졸 취업합시다. 화이팅!